자, 이제 건강하신가 시간입니다. 저거 너무 힘들어요. 가래도 많이 나오고 기침하고 약 먹어도 안 낫고 잠잘 때도 기침 나오고 그래서 항상 머리맡에 물 두고 자고 기침 나오면 정말 이거 스트레스 약간 힘들죠. 받아요. 잦은 기침. 7년 정도 전부터 그런 것 같아요. 스트레스를 좀 많이 받아갖고 그래서 그때부터 이런 증세가 온 것 같아요. 제가 가만히 생각하니까. 아, 또 요양보호사를 하셨네요. 네. 이것만 지금 드신다고요? 방금 전에 식사 준비하셨던 거 아니었어요? 네, 식사 준비한 건데 밥을 안 먹으면 또 약 먹을 때 좀 위도 또 그렇고 그래서 간단하게 야채 위주로 이렇게 먹고 있어요. 너무 조금만 드시는데요? 네. 어딜 갈 때 기침을 하면 숨어서 이제 골목에 들어가서 킥킥거리고 요즘 또 나오고 특히 더 그게 좀 맞아요. 불편하더라고요. 그래서 되도록이면 기침을 좀 참으려고 많이 노력하는데 그게 좀 고통이죠 한마디로. 일단 검사는 폐기능 해보셨겠지만 검사에서 약간 모더레이트 옵스트럭션이 나와서 2단계로 기관지가 폐쇄되었다는 증거가 보인 거죠. 그래서 이미 환자는 조금씩 서서히 알레르기 천식에 의한 만성 세균성 기관지염이 어느 정도 진행되었다는 것을 알 수 있습니다. 산도 좀 정상까지 올라가고 다니고 싶고 좀 낚시도 다니고 싶고 워낙 활동적이었던 분이시라.